회장님이 사표 반려하라고 지시하셨는데 그 집에 뭘 얼마나 잘 보였길래 윤준상 씨랑 헤어지고도 회사를 그만두지 말라는지 모르겠네. 나도 궁금한 게 있네요. 대체 배 팀장님 어머니는 무슨 일로 오빠를 만나러 오신 거죠? 우리 엄마가 석훈 씨를 만난다고? 엄마, 내가 제발 좀 가만히 있으라고 했잖아. 무슨 일로 석훈 씨를 만나? 아, 걱정할 거 없어. 그냥 뭐 좀 물어보려고 만난 거야. 지금도 같이 있어요? 내가 가고 있으니까 기다려요. 야, 너 어디 가냐? 뭐예요? 어머, 사무실로 쳐들어가려고 했더니 딱 만났네. 네 엄마 어디냐? 당신들 뭐야? 사기장 어딨냐고. 돈 떼어먹고 이사 가버리면 다야? 난 무슨 소리인지 몰라요. 비켜요. 이게 어디 도망을 치려고 그래? 들려요? 애미는 돈 떼어먹고 딸은 딱 잡아떼고 잘하는 짓이다. 어? 여기가 어디라고? 네 엄마 때문에 망한 사람이 몇인 줄 알아? 너도 망신을 당해야 우리 돈 돌려줄 거 아니야. 어서 돈 내놔. 돈 내놔라가. 어? 돈 내놔. 당신들 폭행으로 신고해야 그만둘 거야? 이게 어디서 큰 소리야? 난 모르는 일이야. 행패 부려봤자 돌려줄 돈도 없고 다시 한번 남의 회사에서 이런 짓 하면 그땐 업무 방해죄로 쳐놔버릴 거니까 알아서들 해. 아이고 독한 거. 지혜미 닮아서 독한 거 좀 봐. 야, 돈 내놔. 내 피 같은 돈 내놔라고. 나하고 결혼하려는 이유가 집이 망해서였어?